쑥쑥쑥쑥쑥 목욕을 해요 엄마 다녀왔습니다 아이코야 잘 놀았니? 이제 목욕하자꾸나 싫어 싫어 나 깨끗해요 아직 안해도 돼요 어? 정말? 에이 땀나고 더러워졌는데? 아이코 목욕을 하면 깨끗한 멋쟁이가 된다고 귀찮다고 무섭다고 목욕하지 않으면 땀나고 냄새 나는 지저분한 내 몸 아무도 좋아하지 않아요 안 돼요 안 돼 안 돼요 안 돼 쑥쑥쑥 싹싹싹 쑥쑥쑥 싹싹싹 목욕놀이 머리부터 발끝까지 예뻐진 내 모습 거울에 비춰볼까? 좋아요 좋아 좋아요 좋아 좋아요 좋아 엄마 나 멋져요? 우리 아이코 정말 깨끗한 멋쟁이가 되었구나